మ్యామ్ ఇప్పుడు చాలా వరకు కొద్దిమంది ఎక్కువ బయట వర్క్ చేసేవారికి గానీ, ఎక్కువ డ్రైవింగ్ చేసేవారికి గానీ, డస్ట్‌లో ఎక్కువ తిరిగేవారికి గానీ, కొంచెం ఈ కాఫ్ పిల్లి కూతల్లాగా వస్తా ఉంటాయి కదా! అసలు ఇవి ఏంటి? అంటే దాని సైంటిఫిక్ నేమ్ ఏంటి? అంటే పిల్లి కూతలు అని అంటా ఉంటారు. ఇదేంటి? ఇది ఏ విధంగా తగ్గుతుంది? అంటే మెడిసిన్స్‌తో తగ్గుతుందా? లేదంటే ఏమన్నా సర్జరీస్ ఉంటాయా? ఇది పిల్లి కూతులు అంటే స్నీజింగ్ ఇట్లాంటివి ఏంటంటే అంటే కొంతమందికి అలర్జీ ఉంటుంది. కొన్ని దుమ్ము అవి పడవన్నమాట. వాళ్ళు దాన్ని అవాయిడ్ చేస్తారు. ఇప్పుడు మా దగ్గరకు వచ్చిన పేషెంట్స్ ఒక ఆమె వచ్చింది టీచర్ అనమాట. టీచర్ అంటే ఆమెకి చాక్పీస్ పౌడర్ పడదు. అక్కడికి వెళ్ళినప్పుడల్లా ఆమెకి ఇట్లే సేమ్ ప్రాబ్లం. ఇట్లా వస్తున్నప్పుడు మేము ఏం చెప్పామంటే ఆ చాక్పీస్ పౌడర్ని అవాయిడ్ చేయమన్నాము. ఇప్పుడు ఆ మార్కరు అట్లా తీసుకొని కార్డ్బోర్డ్స్ అలా తీసుకొని యూజ్ చేస్తున్నారు. ఇప్పుడు ఆ ప్రాబ్లం తగ్గిపోయింది. ఇందాకే కొంతసేపు క్రితము ఒక అతను వచ్చారు. అతనికి ఏంటంటే ఇప్పుడు ఒక సోప్ పడతాడు. సోప్ యూజ్ చేస్తున్నప్పుడల్లా అతనికి ఒళ్ళంతా దురదలు అలర్జీ లాగా వస్తుందని చెప్పాడు. ఆ సోప్ని అవాయిడ్ చేయమని చెప్పాడు. ఇంకొక అతను ఏంటంటే ఇందాక వచ్చింది ఈ గొంతు కాఫ్ వస్తుంది నాకు మేడం, ఎక్కడికి వెళ్ళినా కాఫ్ వస్తుంది, నాటుకోడి తింటే కాఫ్ వస్తుంది అని చెప్పింది. ఇందాక రీసెంట్ గా ఒక పేషెంట్ రాబోయే ముందు అది అవాయిడ్ చేయమని. అంటే కొంతమంది కొన్ని పడవు, కొంతమందికి కోడిగుడ్డు పడదు, కొంతమందికి వంకాయ పడదు, అలా కొన్ని అలర్జీస్ ఉంటాయి. కొంతమందికి బాడీలో ఆటోమేటిక్ గా బ్లడ్ ద్వారా వాళ్ళకి ఇన్హెరిటెడ్ గా కొన్ని అలర్జీస్ ఉంటాయి. అది ఇప్పుడు కొంతమందికి దుమ్ము పడదు. దుమ్ము దగ్గరికి వెళ్తే వాళ్ళకి తుమ్ము రావడం, ఇంకా చల్లగాలి పడదు. కొంతమంది డ్రైవింగ్ వెళ్ళేటప్పుడు ఆ డస్ట్ వాటికి ఎక్స్పోజ్ అవుతుంటారు, సైడ్ ఎయిర్ వస్తూ ఉంటుంది. ప్రివెన్షన్ ఈస్ బెటర్ దెన్ క్యూర్. అంటే మనం దేనికైనా పడలేదంటే దానికి దూరం ఉండడమే బెస్ట్. వచ్చినాక మొదలు వాడటం కంటే ఇప్పుడు దుమ్ము పడలేదు, దుమ్ము దగ్గరికి వెళ్ళినప్పుడు మనం మాస్క్ వేసుకోవడం, మనం జాగ్రత్త తీసుకోవడం. మేము చాలా వరకు ఇది నిజంగా చిన్న సమస్య కానీ చాలా మందిని ఎక్కువగా వేధిస్తున్న సమస్య గురకలు. సో ఈ గురకకు సంబంధించి ఏంటి, మనం కొన్ని సినిమాలో చూపించట్టు మా భర్త గురక పెడుతున్నాడు కాబట్టి నేను డైవర్స్ ఇస్తా ఉన్నాము అని చెప్పేసి అన్నట్టు ఇప్పుడు రీసెంట్గా రియల్గా కూడా ఇట్లా ఉన్నాయి ఇప్పుడు. సో ఏంటంటే గురక అన్నది చాలా వరకు ఇబ్బంది పెడతా ఉంది. దానికి ఈఎన్టీలో ఏమైనా సర్జరీలు ఉన్నాయా, మెడిసిన్ ఉందా, ఏంటి మేడం? ఉన్నాయండి సర్జరీ. అసలు ఎందుకు వస్తుంది గురక? ఒకటి మెయిన్ గా ఏంటంటే మనకు గాలి పోయేది ముక్కు ద్వారా, నోటి ద్వారా గాలి పోతుంది. ముక్కులో ఏమైనా అడ్డం ఉంటే, నోట్లో గాలి పోయే దగ్గర అడ్డం ఉంటే ఆ గాలి పోవడానికి ఆ రంధ్రం సరిపోవట్లేదు కాబట్టి ఈ సౌండ్ అనేది వస్తుంది. ఆ అడ్డం అనేది మనం ఎండోస్కోప్ ద్వారా చూసి ఏదైతే ఇప్పుడు గొంతులో గలిగలు ఉన్నాయా వాటిని క్లియర్ చేయడం, ముక్కులో డిఎన్ఎస్ సెప్టమ్ ఉందా వాటిని క్లియర్ చేయడం, ఇంకా లోపల ఓవ్యులా ఇవి ఉంటాయన్నమాట, అక్కడ ఏమైనా ఫాల్ట్ ఉందా అంటే నోట్లో నుంచి మొత్తం ఎయిర్వేస్ అన్ని చూసుకుంటాం. నోటి ద్వారా ముక్కు ద్వారా చూసుకొని ఏమైనా ప్రాబ్లమ్స్ ఉంటే వాటిని క్యూర్ చేసామంటే ఆటోమేటిక్గా నీకు బాగైపోతుంది. ఇప్పుడు రీసెంట్ గా ఒక అతను వచ్చారు. అతను వాళ్ళ వైఫ్ చెప్పింది ఇట్లా మేడం కంటిన్యూస్ గురక పెడుతున్నారు అంటే, మొత్తం చూస్తే నోస్ లో సెప్టమ్, డివేటెడ్ సెప్టమ్ ఉంది, ఇంకోటి టాన్సిల్స్ ఉన్నాయి అతనికి. ఇప్పుడు సెప్టమ్ చేసేసాము, టాన్సిల్స్ కొన్ని రోజుల తర్వాత చేస్తాము, ఆటోమేటిక్గా ఇప్పుడు హాఫ్ వరకు గురక తగ్గిపోయింది అని చెప్పిందాం మొన్న వచ్చి. అలా చూసుకుని మనం వాటిని క్యూర్ చేసుకుంటే ఆటోమేటిక్గా. ఇంకొకటి వెయిట్ వల్ల కూడా ఉంటారు, వెయిట్ కూడా తగ్గారంటే ఆటోమేటిక్గా అది కూడా రిలీఫ్ అయ్యే అవకాశం ఉంది. ఓకే థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ.